హలో, ఎక్స్క్యూజ్ మీ. నువ్వేంట్రా ఇక్కడ? రానా దత్తాత్రేయ, ఇప్పుడు ఇస్తాను చూడరా. మార్స్ ఆర్బిట్లోకి మామ వెళ్ళినట్టు మావాడి ఆర్బిట్లో మీరు ఎప్పుడు వస్తారో తెలుసుకుందాం నచ్చి. ఇదే మాట మా నాన్నతో చెప్పానంటే మీ సమాధిలో ఆర్బిట్లోకి మిమ్మల్ని పంపిస్తారు. ఒక గుళ్ళోకి వెళ్ళి కొబ్బరికి నువ్వు ఇచ్చిన కొబ్బరికే చెప్పే నీకు రావట్లేదురా. అలాంటి నువ్వు మనసు ఇచ్చిన అమ్మాయి రావాలంటే ఎలాగరా? కరెక్ట్గా తెలుసా? ఆ అమ్మాయి ఉండేది ఇక్కడే. అయినా మహేష్ బాబు చెప్పినట్టు మీకు కూడా రోజులు వచ్చినాయే. సినిమాలో లాగా రొమాంటిక్ గా ప్రపోజ్ చేయడం రాదు. కానీ ఒక్కటైతే చెప్పగలను,